The Fox and the Crown. ఒక అడవిలో తెలివైన నక్క ఉండేది. దానికి ఒకే కోరిక, ఎలాగైనా అడవికి రాజు కావాలి అని. తన తెలివిని ఉపయోగించి నక్క ఒక ఉపాయం ఆలోచించింది. నక్క లయన్ని కలిసి, మనం ఒక చిన్న పార్టీ చేసుకుందాం రాజుగారు అని అడుగుతుంది. అడవికి రాజు అయిన సింహం అమాయకంగా ఒప్పుకుంటాడు. వెన్నెల కింద పార్టీ మొదలైంది. ఇంకొంచెం తాగండి రాజుగారు అంటూ సింహానికి మత్తు ఎక్కేంత వరకు తప్పుతాడు. సింహం నిద్రలోకి జారుకుంటుంది. నక్క ఏం చేస్తుందో అతనికి తెలియకుండా మత్తులో ఉంటాడు. నక్క మాయ మొదలైంది. కథెరతో బొచ్చు మొత్తం కట్ చేస్తుంది. రాజుగారి జుట్టు అంతా కట్ చేసింది. దాంతో ఒక కిరీటం తయారు చేసుకుని, ఇప్పటి నుండి నేనే రాజు అంటూ సంతోషపడుతుంది. అడవి జంతువులు చూసి ఆశ్చర్యపోయాయి. మీ కొత్త రాజు నేనే, నా మాట వినాలి అంటూ జంతువులకు నక్క చెప్తుంది. సింహం మేల్కొని తన బొచ్చు ఏమైందో అని షాక్ అవుతుంది. సింహానికి అర్థమైంది నక్క మోసం చేసింది అని. అప్పుడు సింహం తానే రాజు అని నిరూపించడానికి గట్టిగా గర్జిస్తోంది. నక్క మోసం చేసిందని తెలుసుకుని జంతువులు నక్కను అడవి నుంచి తరిమేస్తాయి.